veins. I've been driving this train, years in this lane. There's no stopping this flame, cause I came to the హాయ్ గైస్, తెలుగు మాట్లాడే ప్రతి ఒక్కరికి నా యొక్క నమస్కారం. నా పేరు అలీ. మీరు చూస్తున్నారు నా యూట్యూబ్ ఛానల్ దుబాయ్ బ్యాక్ ప్యాకర్. ఐ హోప్ సో అందరూ బాగున్నారు అనుకుంటున్నాను. ఫస్ట్ ఆఫ్ ఆల్ అయితే నేను సారీ అయితే చెప్పుకోవాలి ప్రతి ఒక్కరికి. ఆఫ్టర్ 11 days తర్వాత అయితే ఈ వీడియో అయితే నేను షూట్ చేస్తున్నాను. కొత్త జాబ్లో జాయిన్ అవ్వడం వల్ల అయితే టైమింగ్ అయితే సరిపోవట్లేదు అనమాట, ఎడిటింగ్ అండ్ షూటింగ్ కోసం అని చెప్పి. సో ఇంకా మిగతా వచ్చే వీడియోస్ అయితే ఆన్ టైంలో అయితే ఉంటాయి. సో ఈసారికి అయితే క్షమిస్తారని అనుకుంటున్నాను. సో గైస్, వీడియో లోపల ఎంటర్ అయ్యే ముందు అయితే ఒక స్మాల్ రిక్వెస్ట్. ఎప్పటిలాగే నా ఛానల్ అయితే ఎవరైతే కొత్తగా చూస్తున్నారో నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ ప్రెస్ చేసుకోండి. సో నేను ఏదైతే వీడియోస్ పోస్ట్ చేస్తానో అది మీ వరకు అయితే వచ్చి చేరుతాయన్నమాట. సో వీడియో ఎంటర్ అయ్యే లోపల ఒకసారి అయితే నా ట్రైలర్ అయితే చూసుకోండి. దిస్ ఇస్ ద టైమ్ ఫర్ ట్రైలర్. ప్రతి యూట్యూబ్ క్రియేటర్కి మెయిన్ వచ్చేసి ఏంటంటే ఒక కంటెంట్, దాని తర్వాత మీరు ఇచ్చే ఆ క్వాలిటీ ఒక ఫుటేజ్ కానీ ఒక వాయిస్ ఏ విధంగా అయితే క్లారిటీ ఉందో దాని మీద అయితే డిపెండెంట్ ఉందన్నమాట. మీరు ఎంత మంచి కంటెంట్ ఇచ్చినా అందులో వాయిస్ క్వాలిటీ కానీ అండ్ ఒక ఫుటేజ్ క్వాలిటీ కానీ సరిగా లేకపోతే మీరు ఆ యొక్క ఇచ్చే కంటెంట్ వచ్చి రీచ్ అవ్వదన్నమాట. సో ప్రతి ఒక్క యూట్యూబ్ క్రియేటర్స్ ఫ్రమ్ నార్త్ నుంచి సౌత్ వరకు మొత్తం చూసుకుంటే ప్రతి ఒక్క యూట్యూబ్ క్రియేటర్స్ చెప్పేది దే ఆర్ టాకింగ్ అబౌట్ 50mm లెన్సెస్. 50mm లెన్సెస్ ఏంటంటే బీరోల్ తీసుకోవడానికి మంచి ఫోటోగ్రఫీకి అయితే ప్రతి ఒక్క క్రియేటర్ తన దగ్గర ఉంచుకునే ఒక లెన్స్ అని చెప్పుకోవచ్చు అనమాట, 50mm లెన్స్. సో ఈరోజు అయితే మన యొక్క లెన్స్ని అయితే మనం అన్బాక్స్ చేస్తున్నాం మన ఛానల్ కోసం అని చెప్పి. సో లెట్స్ గెట్ ఇన్ టు ద వీడియో. కెమెరా అయితే మిర్రర్లెస్ కెమెరా, కెనాన్ 50mm. సో కెనాన్ 50mm ఏంటంటే మిర్రర్లెస్ కెమెరా, మీకు అందరూ తెలిసినైతే ఉంటుంది. సో ఇది బేసికలీ 50mm. దీని యొక్క ప్యాకేజ్ అయితే ఈ విధంగా అయితే ఉంది. సో ఇది STM లెన్స్ అనమాట. మనకైతే ఇది డైరెక్ట్గా అయితే మౌంట్ అయితే కాదు. సో దీనికైతే ఒక అడాప్టర్ అయితే మనం తీసుకోవాలి. సో ఫస్ట్ ఆ అడాప్టర్ అయితే మీకు నేను చూపిస్తాను, దాన్ని అయితే అన్బాక్స్ చేస్తాం ఫస్ట్. ఇదైతే మౌంట్ అడాప్టర్ అనమాట. ఇది మౌంట్ అడాప్టర్. దీని యొక్క ప్యాకేజ్ అయితే ఈ విధంగా అయితే ఉంటుంది. సో మీకు మార్కెట్లో థర్డ్ పార్టీ యొక్క మౌంట్స్ కూడా దొరుకుతుంటాయి, బట్ ఐ ప్రిఫర్ ఓన్లీ కెనాన్ ఒరిజినల్ మాత్రం అనమాట. ఎందుకంటే సమ్టైమ్స్ మీరు సింక్రనైజ్ చేసేటప్పుడు అయితే చాలా బాగా అయితే క్వాలిటీ అయితే మీకు అవుట్పుట్ అయితే చాలా బాగా వస్తుంది. సో అందుకనే నేను చెప్పి మౌంట్, ఈ కెనాన్ మౌంట్ అయితే ప్రిఫర్ చేశాను అనమాట. దీని అయితే ఫస్ట్ అన్బాక్స్ అయితే చేస్తుందాం. ప్యాకేజ్ అయితే ఈ విధంగా అయితే ఉంది. సో అడాప్టర్ అయితే ఈ విధంగా అయితే ఉంటుందన్నమాట, మీరు చూడొచ్చు. సో దీని రైట్ సైడ్లో చూసారంటే స్పెసిఫికేషన్ అంతా రాసి ఉంటుంది. ఓకే, అండ్ దీని అయితే ఇప్పుడు అన్బాక్సింగ్ అయితే చేస్తుంటాం. మీకైతే ఒక మాన్యువల్ అయితే దొరుకుతుంది మీకు, మల్టీ లాంగ్వేజెస్లో అయితే ఇది ఉందన్నమాట. సో బబుల్ ర్యాప్లో అయితే మన మౌంట్ అయితే ఈ విధంగా ఉంది. ఈ బాక్స్ అయితే పక్కన పెడదాం. సో గైస్, ఇది మన కెనాన్ యొక్క అడాప్టర్ అనమాట. ఓకే, ఇక్కడ కింద అయితే మనం ట్రైపాడ్ అయితే మౌంట్ అయితే చేసుకోవచ్చు. ట్రైపాడ్ కోసం అని చెప్పి ఇది ఇచ్చారు. సో ఇది మన డైరెక్ట్ కెనాన్ M50 అయితే ఇది అటాచ్ అవుతుందన్నమాట. అండ్ ఇక్కడ మన ఏదైతే 50mm లెన్స్ అయితే ఉన్నాయో దాన్ని అయితే ఇక్కడ సెట్ చేసుకుంటాం అనమాట. సో ఇక్కడ బ్రాండింగ్ అయితే మీరు రాస్తుంది, ఇక్కడ మౌంట్ అడాప్టర్ ఫర్ EOS M అని చెప్పి మీరు చూడొచ్చు. అండ్ బ్రాండింగ్ అయితే ఇక్కడ ఉంది కెనాన్. సో ఇదైతే అడాప్టర్ అనమాట. ఇప్పుడైతే మనము మెయిన్ మన లెన్స్ని అయితే అన్బాక్సింగ్ అయితే చేస్తుందాం. ఇదైతే మన మెయిన్ లెన్స్ అనమాట, చూడొచ్చు. ప్యాకేజ్ అయితే ఈ విధంగా అయితే ఉంది. అండ్ ఇక్కడ మల్టిపుల్ లాంగ్వేజెస్లో దాని యొక్క స్పెసిఫికేషన్ అయితే రాస్తున్నారనమాట. సో దీన్ని అయితే ఇప్పుడు అన్బాక్స్ అయితే చూద్దాం. సో యాజ్ యూజువల్ ఎప్పుడైతే అన్బాక్స్ అయితే చేస్తామో మనకు ఒక మాన్యువల్ అయితే దొరుకుతుంది. ఇదైతే మల్టిపుల్ లాంగ్వేజెస్లో అయితే ఉంది అయితే అనమాట. బాక్స్ అయితే పక్కన పెడదాం. సో అగైన్ బబుల్ ర్యాప్లో అయితే మన లెన్స్ అయితే ఉందన్నమాట.
సో గైస్ చూడొచ్చు, ఇది మన 50mm 1.8 అనమాట STM లెన్స్. కాస్త వెయిట్గా అయితే ఉంటుంది అనమాట. ఫిజికల్ ఓవర్ వ్యూ చూసుకుంటే ఇది ఫ్రంట్ సైడ్ ఇది మీరైతే ఇక్కడ బ్రాండింగ్ అయితే చూడొచ్చు. కెనాన్ యొక్క బ్రాండింగ్ అయితే ఇక్కడ ఉంది. అండ్ ఇక్కడైతే రాసింది 0. ఇక్కడైతే 2 మోడ్స్ అయితే ఉంటాయి మీకు. ఇది మెయిన్గా చెప్పుకోవాలన్నమాట. ఇక్కడ మీకు చెప్పినట్టు ఇక్కడ బ్రాండింగ్ 50mm అయితే కనబడుతుంది ఇక్కడ. అండ్ సెకండ్ థింగ్ అయితే ఇక్కడైతే మీరు మోడ్స్ అయితే ఉంటుంది, AF అండ్ MF అని చెప్పి, ఆటో ఫోకస్ అండ్ మాన్యువల్ ఫోకస్ మీరు కావాల్సిన చేసుకోవచ్చు. ఇదైతే రింగ్ అనమాట ఫర్ మాన్యువల్ ఫోకస్ కోసం అని చెప్పి. ఓకే, అండ్ దిస్ ఈస్ ద బ్యాక్ సైడ్ అగైన్ మీరైతే చూడవచ్చు. ఇక్కడైతే కెనాన్ బ్రాండింగ్ అయితే ఉంది. సో లెన్స్ అయితే ఈ విధంగా అయితే ఉందన్నమాట, మీరు చూడొచ్చు. సో యాక్చువల్లీ ఈ లెన్స్ అయితే ఎందుకు ఫేమస్ అయిందంటే మెయిన్ బొకే ఎఫెక్ట్ కోసం అండ్ ఫోటోగ్రఫీకి. అండ్ అందరూ క్రియేటర్స్ చెప్పినట్టు ఏంటంటే ఏదైతే మన ఐతో విజన్ చేస్తామో, సో అదేవిధంగా దీని ఒక క్వాలిటీ ఉంటుంది. మనం ఎంతవరకు అయితే మన ఐ అయితే చూడగలదు ఆబ్జెక్ట్స్ని, ఆ విధంగా అయితే దీని యొక్క షార్ప్నెస్ అయితే ఉంటుందన్నమాట. సో ఇక్కడైతే మీరు రాస్తుంది ఇక్కడ కెనాన్ 1.8 STM లెన్స్ అని చెప్పి. లెన్స్ అయితే ఈ విధంగా ఉంటుందన్నమాట. మౌంట్లో అయితే అటాచ్ చేసి చూపిస్తాను నేను. సో మౌంట్లో అయితే ఈ విధంగా అటాచ్ అవుతుందన్నమాట. ఇక్కడ చూస్తే నార్మల్గా అయితే మిర్రర్లెస్ కెమెరాకి మనం వైట్ డాట్స్ అయితే మ్యాచ్ చేయాలి. సో ఇక్కడ వచ్చేసి STM లెన్స్ కాబట్టి మనం రెడ్ డాట్స్ని అయితే మ్యాచ్ చేసి దీన్ని ఫిక్స్ చేయాలన్నమాట. సో రెడ్ డాట్ అయితే ఇక్కడ ఉంది. సో మన లెన్స్ అయితే ఫిక్స్ అయిపోయిందన్నమాట. నేను త్వరగా అయితే దీన్ని చేంజ్ చేసి మీకు చూపిస్తాను ఎలా ఉంటుంది, 50mm ఎఫెక్ట్ అయితే ఎలా ఉంటుందని చెప్పి ఒకసారి నేను చూపిస్తాను. సో గైస్ నేనైతే ఇప్పుడైతే రికార్డింగ్ చేస్తున్నాను. అదే సిగ్మా 16mm వైడ్ లెన్స్ అనమాట, చాలా వైడ్గా అయితే ఉంటుంది. సో ఇదైతే మన కెనాన్ 50mm ఆఫ్టర్ అటాచ్ చేసిన తర్వాత ఈ విధంగా అయితే ఉంటుందన్నమాట, మీరు చూడొచ్చు. సో నేను త్వరగా దీన్ని అయితే అటాచ్ చేసి దీని ఒక ఫుటేజ్ ఎలా ఉంటుందో ఒకసారి మీకు శాంపుల్ ఫుటేజ్ అయితే నేను చూపిస్తాను నేను మీకు. సో ఇది 50mm కాబట్టి కొంచెం వైడ్గా అయితే కొంచెం దూరంగా అయితే పెట్టుకోవాలన్నమాట ట్రైపాడ్ అయితే. సో అది మీకు నేను టెస్ట్ అయితే చూపిస్తాను మీకు నేను. సో ఇదేనమాట 50mm. సో దీని యొక్క క్లారిటీ కూడా అయితే మీరు చూడవచ్చు, షార్ప్నెస్ కానీ. సో ఆ షార్ప్నెస్ కూడా చాలా బాగుందన్నమాట. అసలు ఫేస్లో ఆ క్లారిటీ అండ్ ఆ యొక్క పిక్సెల్స్ కానీ చాలా క్లియర్గా అయితే ఉంటుంది. ఆ బొకే ఎఫెక్ట్ అయితే కూడా మీరు చూడొచ్చు. నేను ఎప్పుడైతే కొంచెం పక్కకు తిరుగుతానో మీరు ఫోకస్ అయితే టీవీ మీద అయితే చూడొచ్చు మీరు. సో ఇప్పుడు ఫోకస్ అయితే మీరు టీవీ మీద అవుతుందన్నమాట. సో నేనైతే ఆల్మోస్ట్ 15 feet దూరంలో అయితే నుంచి అయితే రికార్డింగ్ అయితే చేస్తున్నాను. సో గైస్ ఇదైతే మన ఈరోజు యొక్క వీడియో కెనాన్ 50mm లెన్స్ గురించి అయితే. దీని యొక్క ఫుటేజ్ అండ్ శాంపుల్ వీడియో అండ్ ఫొటోస్ అయితే మీరు ఎప్పుడైతే స్క్రీన్ అయితే చూడగలరు. In my veins, I've been driving this train, years in this lane, there's no stopping this flame, cause I can't. గైస్ ఇది ఈరోజు యొక్క వీడియో అనమాట అబౌట్ కెనాన్ 50mm లెన్స్ గురించి, STM లెన్స్ గురించి అయితే. మీకు ఈ వీడియో కానీ నచ్చినట్టయితే ప్లీజ్ డూ షేర్ అయితే, లైక్ అయితే చేసుకోండి. అండ్ మర్చిపోకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి. టిల్ దెన్ టేక్ కేర్. బాయ్ ఫ్రమ్ దుబాయ్ బ్యాక్ ప్యాకర్. టేక్ కేర్. బాయ్ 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 బాయ్.